ఈ గేమ్ లో మీరు విలేజ్ ఫార్మర్ గా మీ ప్రయాణాన్ని మొదలు పెడతారు. గేమ్ లో కేవలం గ్రాఫిక్సే కాదు, ఇది ఒక ఓపెన్ వరల్డ్ గేమ్. విలేజ్ రోడ్ల మీద ట్రాక్టర్ నడుపుతుంటే వచ్చే ఫీలింగే వేరు. మరి ముఖ్యంగా ఈ హై క్వాలిటీ గేమ్ లో మొబైల్లోనే స్మూత్ గా రన్ అవుతుంది. ఈ గేమ్ మీ ఫ్రెండ్స్ తో కలిసి ఫార్మింగ్ అడ్వెంచర్ ని స్టార్ట్ చేయొచ్చు. ఈ రీల్ ని మీ గ్యాంగ్ కి షేర్ చేసి నన్ను ఫాలో చేసి కామెంట్ బాక్స్ లో గేమ్ అని టైప్ చేయండి. లింక్ మీకు డైరెక్ట్ గా డిఎం చేస్తాను. ఇలాంటి క్రేజీ గేమ్స్ కోసం మన పేజీని ఫాలో చేయడం మర్చిపోవద్దు.